Hello everyone, welcome back to my YouTube channel. Aku ada notun video loh, mau apa loh kalau ke suatu tempat naisu. Aro, aji ame dia goyesu. Rodali hotel berat. Mane amar rodali biaya war besok. Hi hotel berat, kami join asilu. Hotel berat, mana tadi sesudah lo join asilu. Tuh itu ya goyesu. Aro lagi sahut juga kayak sahih tuh sahut. Riju, pura troli soli loh. Aro. Aku bodoh din thoka ke itu, makanya ini episode gempa ya serobo. Iman makan bake tuh dangor iman sabo deh. Kaya din thakim habsa. Ekma. Hei ya, rodali hotel korot ekma thakim buli. Bulai hisetai. Aku kihor kane itu apa lagi episode gempa bo. Ami. Gue ya su. Cuma itu apa sih kasar kata mama? Hah? Hey kita, amar. Soalnya dulu nih, already ahi ready. Amar aku mandiri hoi gol. Kita keep doing zabi. Hello. Dekat cuman bodoh, dekat sih iman bodoh noh ya mari kita. Kibau ya sudah kamera tahan lagi. তো এতিয়া সাক পানি খাই আমি পাংঘৰ আহি গলো কোনো একেলগে লগে ভাগে ৰান্ধি খাও আৰু এয়া হৈছে লোকেল মাংস হেয়া দালি বনাই আছে তাৰপিছত লোকেল মাংস ভাজি হৈ গল আৰু এয়া তুমি হট্টু হট্টু হৈ বিদ্যা না বিদ্যা হট্টু হৈ নাকি ধুই পিনে খাই দি গটেখিনি কি খা খসাৰি দি খাই খসাৰি এসা আৰু খসাৰি তাৰ পিছত এয়া হল গাহৰি মাংস আৰু এইফালে লোকেল মাংসখিনি ৰেডি আমাৰ পলি বাই সাফাই কাৰণে আনিছো তাইক উদহুদুৰ উদালগুৰিৰ পৰা হায়াৰ কৰি এবাৰ কিবা এটা কৈ দিওক বাইদেউ Sama mau dikhadir sama aku luka Eh, Sao mungkin? Tiga sun. Eta bagi kamu deh. Nangge mau eta kamu. Mau nggak lu cari pasti nanti. Aji iman besi train, aduh aji mau apa? Kita apa? Bisa tuh ya sejak mulai, mau kau sebarat kirim. Tarmane kisah ini aji iman besi manu, tarmane iman bi train kon, bohi boleh jaga napa? Tar pasot ihote ki kuri segompai ne,
মই মানে হকড় হওয়ার চান্সটো লৈছে পুরা মানে হক কইছে কি নাই আমার এই প্রেগনেন্ট ইফালে বেশি ঠেলি নাহিব তেনেকে কই হইনে গুটে ট্রেন খন আমি পুরা আরামসে বহি আইছো তার মানে কোনো নো হেসা ঠেলাকে নবহিলে কিন্তু আরামসে বহি আহি আছিলু হে হঠাৎ কি হল দুটা মডাহি উঠিল আর তেওলোকৰ নটংকি স্টার্ট হৈ গল সাকছোন এবাৰ আহুনি আহুনি কোন হুবাই তেনৰ হুবাইছ নি বাদ্য কৰো ফোৱাটো বাদ্য ফোৱা বাদ্য ফোৱাটো বাদ্য তো মন মন হৈ গিয়া দেখিলেনে তেনেকে আমি গোটেই ৰাস্তাটো এইবিলাক মানে চাই চাই আহিব লগা হ'ল তাৰপিছত আহিও কি হ'ল জানে ট্ৰেইনত আমি তাৰমানে ইমান পিছফালে উঠিলো প্লেটফৰ্ম নাপাওঁতে নমাই দিলে আমি তাৰমানে জংগলত জপিয়াই জপিয়াই নামিব লগা হ'ল তাৰমানে আমি নমস্কাৰ কৰিছোঁ আৰু ৰাতিৰ এই আঠটা ট্ৰেইনখনত আমি নাহোঁ কেতিয়াও তাৰপাছত ফাইনেলি আমি আহি পালোঁ দিয়ক ৰোদাহঁতৰ ঘৰৰ পৰা তো ভিডিঅ'টো এইখিনিয়ে আছিলে যদি চাই ভাল পালে এটা লাইক কৰি দিব বাই